హాయ్ అండి, యోగితారెడ్డి కాస్మెటిక్స్ అండి. చూడండి, నీ ఇందాక చూపించిన మోడల్లోనే లాకెట్ కింద ఒకటే లాకెట్ చేంజ్ అవుతుందండి. దాంట్లో కూడా సేమ్ బ్లాక్, పింక్, వైట్, రెడ్, గోల్డ్ కలర్ ఇలా ఉంటాయండి. ఎవరు కావాలన్నా తొందరగా బుక్ చేసుకోండి. ఆల్మార్క్ అంటే ఏదో మీరు సేల్ చేసుకోవాలి అట్లా ఆల్మార్క్ కాదండి. ఇప్పుడు చాలా మందికి గోల్డ్ వేసుకోవాలి అని ఉంటది. ఎవరన్నా వేసుకొని వెళ్తే కూడా ఎటకారంగా చాలా మంది మనం బ్యాక్ సైడ్ అట్లా చూస్తుంటారు. అందుకోసం అలాంటి వాళ్ళ కోసమే నేను ఇలా వేయించానమాట. 18 క్యారెట్స్ అని వేయించున్నాను. చూడండి, మీకు అర్థమవుతుంది. ఒక సైడు ఇట్లా లాక్ అయిపోయి ఉంటుంది, ఒక సైడ్ ఓపెన్ ఉంటుంది. మన గోల్డ్కి ఎలా ఉంటుందో అలాగే వచ్చేటట్టు మ్యాక్సిమం చూస్తున్నానండి నా కస్టమర్స్ కోసము. ఎందుకు అంటే చాలా మంది గోల్డ్ కొనలేరు, వేసుకోలేరు. ఇలా వేసుకున్నారనుకోండి, ఎవరైనా చూసే వాళ్ళకు కూడా గోల్డ్ లాగా ఉంటుంది. కాబట్టి చైన్ కూడా సేమ్ గోల్డ్ ఎలా వస్తుందో అలా వస్తుందండి. బడ్జెట్ కూడా చాలా తక్కువలో ఇచ్చేస్తున్నాను. ఎవరికాలన్నా